ตาดียะฮะอิเมสสาวาทมาเย็นเนี่ยอายุสะตะคุมาเย็นพี่รอเปาะสู่หมู่ฤပြောဆိုတဲ့စကားတွေကိုမိစ္ဆာဝါဒမနေ့ကအရိဋ္ဌယဟန်ရဲ့မိစ္ဆာဝါဒမြတ်စွာဘုရားဟောတဲ့တရားဓမ္မနဲ့ပတ်သက်ပြီးနားလည်မှုလွယ်မှာပြီးဘုရားရဲ့ဆန့်ကျင်ဘက်ဖြစ်တယ်သူရဲ့မိစ္ဆာဝါဒကတော့တစ်မျိုးပဲ interpretation problem ဘာသာပြန်ရဲ့အမှားအဓိပ္ပာယ်ကောက်ယူချက်မာယွင်ချွတ်ချွတ်မဟုတ်လို့ဒီလိုဆိုတာဒီကနေ့တာတိယဟန်ရဲ့မိစ္ဆာဝါဒဆိုတာတော့ဘုရားမြတ်စွာလက်ထက်တော်ခကလာတော့ကအယူဆဒိဋ္ဌိဆိုတဲ့မိမိရဲ့အမြင်တွေကိုထုတ်ဖော်ပြောကြတဲ့အယူဆတွေတည်းပဲမာယွင်တဲ့အယူဆဆိုတာအဓိကအချက်ကြီးနှစ်ခုကတော့တတ္တဒိဋ္ဌိသို့မဟုတ်တတ္တဝါဒနဲ့ဥစ္စေတာဝါဒတတ္တဒိဋ္ဌိဥစ္စေတာဒိဋ္ဌိအရာခသိဟာထာဝရမြဲတယ်လို့မြင်တဲ့အမြင်ကတတ္တဒိဋ္ဌိအဲ့ဒီအမြင်တိုင်းဟောပြောပြောဆိုမှုဒီကတတ္တဝါဒသာဝရပြောက်ွယ်သွားတဲ့အရာသာဖြစ်တယ်အားလုံးဟာဖြစ်ပြီးရင်ဘယ်တော့မှပြန်မပေါ်တော့ဘူးသာဝရမရှိခြင်းသဘောသို့ရောက်တယ်လို့ယူဆတဲ့ပြတ်ဆဲသွားတယ်လို့ဆိုတဲ့အမြင်ကဥစ္စေတာဒိဋ္ဌိအဲ့ဒီအမြင်တိုင်းဟောပြောတဲ့တရားဓမ္မတွေကဥစ္စေတာဝါဒလို့ဝါဒနဲ့ဒိဋ္ဌိဒိဋ္ဌိဆိုတာအမြင် view ကိုပြောတာပေါ့ဝါရဆိုတာဟောပြောချက်အဲ့ဒီအမြင်ကိုထုတ်ဖို့ပြောဆိုလူတွေကလည်းကိုယ်အမြင်သူ့အမြင်ဆိုတာရှိကြတယ်မြင်တဲ့အတိုင်းထုတ်ဖို့ပြောဆိုကြအဲ့ဒီမှာအရိဋ္ဌယဟန်ရဲ့မိစ္ဆာဝါဒဆိုတာသူ့အမြင်ကဘုရားမြတ်စွာကအာနိယဖြစ်နိုင်တဲ့တရားတွေလို့ဟောထားတာကိုသူ့အတွေးထဲမှာအန္တရာယ်မဖြစ်လောက်ဘူးလို့မမယဉ်ယဉ်ယူဆပြီးတော့ပြောဆိုတဲ့မိစ္ဆာဝါဒဖြစ်တယ်ပေါ့ဒီမှာအခုတတိယဟန်ရဲ့မိစ္ဆာဝါဒကတော့အဲ့ဒါမျိုးမဟုတ်ဘူးအတ္တဒိဋ္ဌိနဲ့သက်ဆိုင်တဲ့တတ္တဒဒိဋ္ဌိတတ္တအယူဝါဒမျိုးဖြစ်တယ်တကယ်ကိုသာသနာတော်နဲ့ဆန့်ကျင်တဲ့ထိုခေတ်ထိုကာလတုန်းကခစ်စားတဲ့အယူဝါဒတွေထဲမှာသူ့အယူဝါဒပါတယ်တတ္တဝါဒဆိုတာ eternalism လို့အင်္ဂလိပ်လိုပြန်ကြတယ်ပေါ့ eternal ဆိုတာ eternality ဆိုဘယ်ရာပဲဖြစ်ဖြစ်ဘယ်တော့မှမပြတ်စည်ဘူးထာဝရတည်မြဲနေတဲ့အရာတစ်ခုလို့အဲ့ဒါလိုယူဆတဲ့အယူဆတစ်ခုနောက်သူနဲ့ဆန့်ကျင်မဲ့အယူဆတစ်ခုကတော့သာဝရပြတ်ဆဲတယ်ဖြစ်ပြီလို့ပြတ်သွားရင်သာဝရပြတ်ခြင်းပဲသာဝရချုပ်ဆုံးခြင်းပဲလို့ဒီလိုပြတ်ဆဲမှုကိုယူဆတဲ့အကြောင်းဥစ္စေတော် annihilation nism annihilation nism ဆိုတာအဲ့ဒါဘယ်ရာပဲဖြစ်ဖြစ်ပြတ်သွားပြီးရင်ဘယ်တော့မှပြတ်မဖြစ်တော့ဘူးလို့သာဝရပြတ်ဆဲမှုအဲ့တော့ထာဝရတည်မြဲမှုနဲ့ထာဝရပြတ်ဆဲမှုဆိုတဲ့ဒီအမြင်နှစ်ခုဟာတစ်ခုနဲ့တစ်ခုဆန့်ကျင်ပဲဖြစ်ပြီးတော့လူသားတို့ရဲ့စိတ်အစဉ်မှာမတူထူးခြားတဲ့အမြင်တွေကိုဖြစ်ပေါ်စေပြီးတော့လွန်မိုးနေတဲ့အရာဒီနေ့ထိအောင်လည်းပဲဒီယူဝါဒတွေဟာရှိနေတုံးပဲပေါ့သက္ကာယဒိဋ္ဌိဆိုတာလည်းပဲဒီဥစ္စေတာဒိဋ္ဌိနဲ့တတ္တရဒိဋ္ဌိဒီနှစ်ခုကြားမှာပဲရှိဒီနှစ်ခုနဲ့ပတ်သက်တာတွေကြီးပဲအကုန်အယူဝါဒအားလုံးဟာဘာကိုအခြေခံတယ်လဲလို့ဆိုလို့ရှိရင်တတ္တဝါသို့မဟုတ်အတ္တရှိတယ်ဆိုတဲ့အယူဆတစ်ခုကအခြေခံလာအဲ့တော့မြဲတယ်မမြဲဘူးဆိုတာနဲ့ပတ်သက်ပြီးတော့
แต่ชัวอเนซาเนี่ยตัวบีโรยอทวีดัดเด่นเนาะอเนซาสุดเลยตัวว่าจะลุบย่อระมหภูเยเรมันเยบูสุดเลยอเนซาตัวว่าบาบย่อระโรสก็เปรียดยันนันเดียริฮะอาหุดวะตัมบอนดิหุดวะปฏิวินดิอาหุดวะสุระเป็นยามะสีนิรามหภูเนตัมบอดิอจังไตสังลุพิชลาเป็นยามะสิบนิวจังสิลุพิชลาจังยับพิชลาเมื่อเช็คเห็นว่าจุดเด่นสีนิรามหภูสวาลุสีดีไลลุทับบอลาเรสีดังเลสวาลุเอริสีดังเลยฮะสีเรมาเลเวสีนิรามหภูสีดีเรปกติเละโตโมโตมาสีนิราเลมหภูอันนี้ป่าวเจมาสีนิราเลมหภูสีมีนาเจเนสีดีเรละโตโมโตที่แค่ป้องส่งเย็นยาวพิบมลาเรตามยาลาพิบไม่ใช่แค่งาเป็นนิยามะไม่ใช่บุดีเจ้าหน้าคือป้องส่งบีโรดีเจ้าหูสวยผิวบีโรมาพิบมลาเรเอร่าโออาหูดัวตัมบอนดีอาหุดัวเบนิยามะสีนิรามหภูเนตัมบอดิเจ้าจอบพิบมลาเรตยาพิบมลาบีเรนเอามาหุดัวปฏิเวนดีหุดัวเจ้าได้สั่งลุพิบมลาบีเรนเอามาปฏิเวนดีเจ้าเกวบีโรตัวเรอันนี้ศาสตร์อะไรพิบมลาเจ้าเกวตัวเรนิยามาเลเวตนิยายาตัวสูนิราติลุมหภูติงการะติยาริมันเนียฮะเจ้าเนี่ยพิบมลาเร่พิบมลาบีเรนเอามาเจ็ดสีเจ้าเกวบีโรตัวจัดสุลรายก็เจ้าสิงทับเช่นนี้ออกมาไว้เจ้าไม่สิงไม่พิบูแต่เจ้าบอกเลยทีเดียวว่าเดียร์นักขู่ฮะที่ยศวิญญาณเร่เต็งขาราดีเดียวว่าโอ้เจ้าจันนันน่ามันเลยลุ้นทั้งหมดชาวนันเดียมาเต็งขาราดาชาวนันนั่นมีอุดาสีเดลุมันมีแม่เนี่ยแต่ชาวเมียนั่นมีสีเดซึ่งนั่นแต่เดทีโอสีเดทีที่เมียนั่นมีอุเบกุตเพื่อเล่ตัวนั่นเองเล่ตัวนั่นเองแล้วยังสอบยาเยเมียนี่ก็ยังเกินสิเต็งขัดดัมไม่ได้สาธุบันยุบยันทารียามันเนี่ยจะเอาหัวเสือบีมันเนี่ยเฮียมะมาดีเยบุอาจารย์ชี้เห็นชี้ไหมอาจารย์ไม่ชี้ไม่ชี้อาจารย์เช่นลูกชี้เห็นชี้ไหมอาจารย์ไม่ชี้เห็นไม่ชี้ผู้อาจารย์ชอบเห็นชอบไหมอาจารย์ไม่ชอบดีผู้สิไม่ชอบผู้ว่าตู้ปงสารที่ได้แม่หนึ่งมาไหมตัวเป็นนิยามะตัวบีดชี้นิรามิวที่ลุ่มหัวผู้แต่ยังไม่รู้อันนี้สาวเบียวได้ข่าวมาตู้เบียวได้ข่าวจะหกตัวอาบาวัดชินะอันนี้สาวหกตัวสาวเจ้าหน้าพิบมลาบีเรนเอาอาบาวะเจ้าเกิดตัวละเอร่ากูเป็นเมียบุสุรีอันนี้สามจอร์เนาะโอสิราเดชีสุราอันนี้เดวิมิวมหภูนั่นแต่ดามเย่เรสุราเลอันนี้เดวิเนหามิวมหภูเกิดสุลุราโอสิราเดชีนั่นแต่ดามเดชีลุสุรีที่อยู่สั้นนักขุดีอัตตาเดชีสุรีปอมะชิกันบิโรลาเรเจ้านั้นนบาลาชีเรสุเรอเมียนโมมันเมียนเบเนเจ้านั้นนบาโกตัตวาลุเจ้านั้นนักูเรียตักูตัตวาลุโทโมอัตตาลุเมียนไลท์ฐานเนตใจเนตและขันธาราเนตใจเนตเอริตัตวาสุเรยาหามาเปียมาสีดีชีนีเรลุทีลุยุสาลัยตัตตาพเชตวาถ้าเทพีเรนเอาถ้าเราเจ้าเกวตัวเรนอยู่สานายเลยเช่นโอสิราพิจารณาเออตัตระเดทีโอสิราเดทีสุดีมาอัตตาอยู่สวยสีเดปุกุเยนับเสด็จไปพิบมลาเรอเมียนมิวลุกเรื่องมาแต่ช้าเนี่ยมาสายมุดว่าอัตตาเดทีสีเดปุกุมาโชอัตตาเดทีอ่ะเมียเรลุอัตตาหามเมียเรลุอยู่ใส่เองตัดตัดมันเมียบุลุอยู่ใส่มันเมียบุสุระอันเลวเบี้ยวระบอกอ๋อ
อันนี้มีอะไรนะมันมีอุสระจัดเสร็จทาวระจัดเสร็จตัวเนี่ยอยู่ใส่เอาเสร็จแล้วก็ลาดีฮะทีนี้มีอุเนี่ยเกณฑ์เนี่ยบอกว่าไม่ได้มาชาเยสับยาป่วยเนี่ยขามาละแต่จำว่าเยสับยาก็กิสันดาขดะยังกูพอเรสกัดได้คุ้มชีทว่าอย่างเนติดอกของกิสันนะโลโก้ยิ่งยิ่งนะอัตถิตาสานัตถิตาสานอกจากนี้ฮะทีนี้มีบ่มาสิ่งเดียวทีนี้มีว่าโลกนั้นเนรบ่ยิ่งยิ่งนะอัตถิตานัตถิตาทีนี้มีบ่มาที่สิ่งเดียวอัตถิตาสุราทาวระที่สิมุนัตถิตาสุราทาวระปยาเซมุเห็นไหมครับทาวระติชิมุสุราตัตตะเตทีอุปยาทาวระปยาเซตวาระสุราโอสิระเตทีอุปยาเอรอตัตตะอยู่สวยจินสวยเมตัตตะเบ็ดเลี้ยจินเลี้ยเมตัตตะเบ็ดไม่เลี้ยโอสิระเบ็ดเลี้ยเมทีอสุนเนภะกูชาวโลกูไม่ยากตัตวาโลอยู่ในฐานะเดียวกันเนี่ยตัตตะคู่รอลาวีลิเมื่อเราอยู่ไล่ฐานเนี่ยตั้งแต่ได้ที่ไปยาวไปเอเดบีเรนเอาจำไม่เช่นตัวหูเราอยู่ซาไล่ฐานเนี่ยโอเซนไปยาวไปแต่จำว่าวิโตดีแม่มาเลยไปตั้งแต่ว่าอัตตาลุเจ้านั่งขันเอาอัตตาลุตั้งแต่ว่าลุมีอะไรเด็ดมีเด็กคู่หาเลยมาเบียสีบุสุเรอเชกุเลขาไลท่านในเรื่องนี้ตัตติปัตติตัตตาเป็นเลจ่าตัวไอ้เป็นปาตัววิลุทุกอย่างเบียสีเรลุจุไลท่านในเรื่องนี้โอสีรีปัตติฮะไอ้เราตั้งแต่เรื่องที่โอสีราเรื่องที่สุเรที่เรื่องที่เรียที่มาเรื่องเนี่ยเนี่ยฮะเพราะนี่มีพิษขันนาราเรื่องส่วนอัตตาเรื่องที่ยังมีพิษขันนาราเอริอัตตาเดชิกุเวตกายาเดชิโลขอบาบุลุตกายาเดชิโลขอร้องเลยอัตตาโลอยู่ซวยเสียขันธ์5บาก็ล้วนไม่ရှိอัตตาโลอยู่ซวยได้ปุคคุริอาลองหาขันธ์5บาได้ก็ตะคุกุอยู่ซวยได้ล่ะဖြစ်တယ်ပေါ့ညဆောဘုရားကတေချာအောင်ဟောတယ်ရူပခန္ဓာလည်းအတ္တမဟုတ်ဘူးဝေရณะခန္ဓာလည်းအတ္တမဟုတ်ဘူးတင်ညက်ခန္ဓာတင်္ဂါရခန္ဓာဝิญญาณခန္ဓာတို့လည်းအတ္တမဟုတ်ဘူးဒီခန္ဓာ၅ပါးအပြင်မှာလဲအတ္တဆိုတာမရှိဘူးဒီလိုဆိုလို့အဲတချို့လူတွေကကြံကြံဖန်ဖန်အနောက်တိုင်းကလူတွေကတွေးသေးတယ်မြတ်စွာဘုရားကခန္ဓာ၅ပါးကိုအတ္တမဟုတ်ဘူးလို့ခေါ်တော့အတ္တကခန္ဓာ၅ပါးအပြင်မှာတစ်ခုခုရှိနေသေးတယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုယူချသေးတယ်မြတ်စွာဘုရားရှင်းရှင်းဟောတာပဲခန္ဓာ၅ပါးလဲအတ္တခန္ဓာ၅ပါးအပြင်မှာရှိသေးဘာမှမရှိတာတတ္တဝါတွေမှာခန္ဓာ၅ပါးနဲ့ပတ်သက်ပြီးတော့ဘာမှမရှိဘူးလေခန္ဓာ၅ပါးဟာရှိသမျှအကုန်ပဲအဲ့တော့လူတွေမှာယောဂိရဏတင်ညာသင်္ခါရဝိညာဉ်ကလွဲလို့တခြားရှိမှမရှိတာအဲ့တော့အတ္တဆိုတဲ့ယူဆွဲမှုဟာလည်းပဲဒီထဲကပဲသွားတယ်ဒီထဲကသွားသည့်အတွက်ကြောင့်ဉာဏ်ရင်တတ္တဆိုတဲ့အယူဆွဲသာဝရပြတ်ဆဲတယ်လို့ပြောရင်ဥစ္စေကအယူဆွဲအဲ့တော့မြတ်စွာဘုရားရဲ့ဟောပြောကြတဲ့ကြတော့အေးခန္ဓာ၅ပါးဟာတတ္တဝါမဟုတ်ဘူးအတ္တလည်းမဟုတ်ဘူးတတ္တဝါမဟုတ်အတ္တမဟုတ်တဲ့ခန္ဓာ၅ပါးဟာဆိုင်ရာဆိုင်ရာအကြောင်းကိုဆွဲပြုတ်ပြီးတော့ဖြစ်တာအကြောင်းရှိရင်ဖြစ်မှာပဲအကြောင်းမရှိရင်မဖြစ်ဘူးအကြောင်းရှိလို့ဖြစ်တယ်လို့ဆိုကြတဲ့ကအကြောင်းရှိမှဖြစ်တယ်လို့ဆိုကြတဲ့ကဥစ္စေတာဆိုတာမဟုတ်တော့ဘူးเนาะအကြောင်းရှိရင်ဖြစ်မယ်ဆိုတော့ထာဝရပြတ်ဆဲမှုဆိုတာမဖြစ်ဘူးပေါ့အကြောင်းရှိနေရင်ထာဝရပြတ်ဆဲခြင်းဆိုတာပဲလာမှာတော့အကြောင်းရှိနေသေးရင်ဖြစ်နေဥမာပဲဆိုတော့ထာဝရပြတ်ဆဲမှုဆိုတဲ့ဥစ္စေတာအယူကိုဖယ်ရှားလိုက်တာပဲဒါဟောထာဝရတည်မြဲတယ်ဆိုတဲ့အခါကျတော့အကြောင်းချုပ်ငိမ့်လို့ရှိရင်ချုပ်ငိမ့်တယ်လို့ပြောလိုက်တဲ့အခါကျထာဝရတည်မြဲတယ်ဆိုတာမရှိပါဘူး။အဲ့ဒီနှစ်ခုစလုံးကိုရှောင်ပြီးတော့မြတ်စွာဘုရားပဋိစ္စသမုပ္ပါဒ်ကိုဟောတာ
ถ้าจะมุลุกิสันนัยกอดตู้มาสโลเชมิสีน่ะประธานก็โดดมาดีดีดีทีนักขุกมาเรื่องกูยากตัวไหนน่ะมาวินเรื่องกูยากตัวไหนแต่กูมาเล็กขันลงยาเอ็มดามาตัดดีท่าเลยเอ็มดามาตีมวยเลยลูกสโลเลยตีอะไรเอ็มดามาตีมวยหรอกูดูเลยอ่ะจะเช่าสาวไหนท่านเนี่ยเดี๋ยวเนี่ยจะเป็นป่าก่อนเอร่าจะมาลูกบริษัทมือป่าสุราตัดตาเป็นเลยไม่ยากหูโอซีราเป็นเลยไม่ยากหูเอรีสนเพื่อกูชาววิโรยาสวาบยาอาจารย์ชี้ชี้มาเบลลูกสุราอาจารย์ชี้ลูกพี่ยาเนี่ยอาจารย์ชี้นี่พี่มาเบลสุราโอซีราได้ที่กูเพลไรท์ท่าอาจารย์ไม่ชี้รอยไม่ชี้วูลูกสุราตัดตาเพลไรท์ท่าไปเลยลูกกันตบุรียากูเปลี่ยนไรท์ท่าเนี่ยโอซีราสุราไม่หูฟูสุราตีท่าเจ้าเนี่ยอะไรกูทุบผมเจ้าอะไรเด็กพี่ทาวรับยาเซเรสระมหูดีเจ้าเนี่ยชินีทาวรับยาเซลุไม่ยาวูพี่ออกมาไปทาวรับตีเมียเรสระยูซาเด็กกูเลยเอ้เจ้าชอบลูกชินจารีชอบมาไปลูกสุรานี่เป็นยาสอบยากชิมเท่าไหร่เพราะยากาเนี่ยเจ้าออกมาดีวีโรเจ้าเนี่ยจูเสสวีโรพี่ปอนี่แต่จะมาลุที่อารมณ์อะไรอารมณ์ยศพยาติงขดังประเดี๋ยวสัตว์มาปั่นนะติงขดะจังที่อะไรก็ปองบีเลวท่าตั้งสุราสุปองบีโรขดะพันดีท่าละเดชะเส้นอาจิเพียรเว็บเพียรสุปองพันดีท่าเจียมยาดาเพียรเด็บบ่กูคนยืดเลยฮารีดมาอยู่ยี่บ่มาทายเนจ่าทีนี้ว่าอย่างนี้ผมมาดีลูทายนี่ละเอากระจังเงินสิลูจังเงินทับบังหูเอริจังเงินนี่อะไรเอากระสวัสดิ์สาวอุ่นเนี่ยยี่จีสิลูพอตัวนั้นดูทับบังท่าลูดีละแต่คู่เปียตัวเองอารมณ์จะต่อมาไม่ได้เปียจะเปียสีตัวไหนพอที่เช่นมาเต็นท่าเร่ปังกูไปที่ละที่ปังฮะเอากะมีเสียชีนี่ลูกตัวยัดดินเนี่ยที่บ่งสันเนี่ยยัดดินเนี่ยมีเสียกูเชื่อใจท่านเนี่ยตัวผิวเผยจับออกมาสุนุรากะเผยยาเว็บเช่นผิวผิวเท่าปันท่าเรจ้าเดียร์รีชีนูยัดดินนี่ละลูกเด็กเราเอริผิวผิวท่าเรจ้าเดียร์รีมีสีดอกูสุนุชินยัดดินนั่งเว็บมีสีที่ตัวกูสุนุราเวเออตั้งแต่เดทีโอซีระเดทีสุราเอ็มแต่มาที่ตัดวารีอารมณ์บ่มาล้มมูท่าเรมีนี้ที่คู่ไปยศพยาป่วยเนี่ยขาดจารมาที่ตั้งแต่อยู่ซาโอซีระอยู่ซาอัตตาเดทีอยู่ซาเนี่ยก็เปลี่ยวตัวเลยเออที่ที่นี่ก็เปลี่ยวกันเลยที่เมฆคนเนี่ยพัฒนาเรื่องขึ้นมายศพยาก็มาพีระได้ไปอัติอัตตานัตติอัตตาสุดเลยไม่ก่อนนี้เนี่ยปัตติยศพยามาพีบุเอริมาพีระกูไปเดชัวยศพยาก็วิเลจอมันเลิกทางกันเลยที่ลุทินี่กูว่ากูเลยพีจีพีลุมาไม่ยากเลยกิสานคู่ไปตัวอัตตากูกลายเป็นเราไม่ทันอัตินัตติสุดแล้วแต่มาสีเปล่ามาบุอัติทาวราสีดานานัตติทาวระเจ้าป่วยตัวราลาที่นักคู่เวลีอัติสุราตัตตดายะสักลาวเมตัตตดาโกยินยอนะสักลาวนักคู่กายเมียราโกกับอัตตาโกกายเมียราลีชาวนาโกกายเมียรามหภูอัตตาสุเรดูริเทมีอยู่ซาเรปราปริปริกะปิตะเตทีริอายุธรรมาริด้วยขอทาเรที่อัตตาสุเรยาหาอัตติทาวระตีเมียนี่ล่ะล่ะนัตติมาตีเมียเนี่ยทาวระเปียเสตัวล่ะล่ะสุรุยศพยากะเป็นโลกพี่พยากะอัตตะสีเดลุพยากุมาพยาละนักูเรียเอร่าจำมาลุดีเมกุนนักขู่มาพี่ละเอร่าดีมาอากุกิสันนักเรียนต้องมาลาเรอัติตานัตติตาสุเรตโรอันเนต้าฟิโลโซฟีเกตันนี่เป็นแต่มาชีเรไม่ชีวุปยอระมหภูอัติตาสุระตัตตะอายุสาวเมระ
นาทีด้าสุราโอเสราอยู่ซะเปียวอามีนนักคู่เอริตัตตะเดชิโอเสราเดชิก็เว้ยตะคันเตยาสาเรมาบลูต้องหนองซอภวะเดชิเนี่ยวิภวะเดชิหลูทีหลูต้องนี่ภวะสุราภิกัมเมอเมยมะเป็ดผิดนี่อเมยผิดนี่เด้สุราตีเมยเด้สุราเทพวิภวะสุราอเมยไม่ผิดผู้เป็ดเซ้ตัวเลยเป็ดเซ้ได้คำว่าทาวระเป็ดเซ้ได้ดาอุเสยเอราภวะเดชิวิภวะเดชิหลูแล้วก็ลูกตาเลยทีนั้นคือว่าเนี่ยช่างทวีช่างเลือดตัวลูกไม่ยาวช่างเลือดผู้ด้วยจ้ะพากูมีอะมาดูซะขนาดงาพากูตบ่าวเลยขนาดนี้เนี่ยขนาดงาพากูเสียมันตบ่าวกูเชื่อในธรรมะติงหาเราเสียมันกูมีมุดลูกอันเชื่อในธรรมะติงหาเรากูสวยผิวบีรูปชิบอลาเนี่ยอดุยดีอัจฉริยะกูเพชรพิจารณาเอร่ากูอดุยเทนีบอกมาอยู่สวยนี่ลูกเชี่ยที่ตาตระอุศิรานักคือมันล้วนในมูลุทะลุจอระเนาะเอร่ตาตียังงะเบเบลเล่ตัวระเราสอดตัวตาตระเบเล่ตัวระคู่รอมันนี่อะไรท่ายังงะเราสาระปีดะพอดูด้านสี่เลยยังธรรมกติกาทีนี้ตาตีสุเรคู่รออะไรตัวตั้งอาเดมยูยูกันลาเรคู่รอเออถ้าจะรอจีอะไรจีเส้นทางมันมีเนี่ยปกติอาตนามาเว้นลาบีเรียกมีอยู่ก็เลยไม่ต้องเนาะอยู่สาหริกาเลยเทวีเราไม่มั่งกันมุบอเนาะไม่กันเนี่ยอยู่สาหริบาปาละเราตาดีฮะแต่งานเดมีอยู่ก็นี่วัดลาบีเราตัวยศวิญญาณเนี่ยปฏิบีเราตัวนาบีตัวบาลูดงสุรสาบิจังหังกูตีจวนยันเจนยี่มันจะฟูแต่เมื่อตัวยศวิญญาณหอเรสาธกการีกูตัวเสวินซาร์สาธกการีกูเสวินซาร์เอสาธกาสุราสาธาสุรายศวิญญาณอดีตขับพิเคราลีกูกับเปียงหอทาร์เตียงางาเซซาดิบน้องยศวิญญาณเยอดีตว่ากับพิเคราลีกูเปียงหอเรทีดนารอดมิวสาธกาลูกคนเชื่อแค่กันยศวิญญาณหอเรตียาเรกูเพื่อสีบงอ่ะที่กันนี่ขึ้นเนี่ยมันดูที่กันนี่ขึ้นเอาไปมาแล้วดีบิดกันต้องมองสบีรับเพื่อละแต่ก็ต้องอยู่เพื่อนี่กับบ่เอาแนวเด็กฮะนี่แกงอายาสบีรับเพื่อท่านเลยทุกทุกการปาลีเราเรกูชี้มาส่วนยศวิญญาณเล็ดแค่กันเองอ่ะอันยูซ่าเข้าบงอ่ะเรากูมีเข้าท่านกูมีเข้าท่านละเสียพิธีการดูเขยละนับปัญจมาเขยละตัวสีกงยาพามลุรุ่งสุดตัวดันนี่เดี๋ยวมาโอ้เอ็มดามันเนื้อเลยบอกสีก็สีไม่สีอุโมกวินีดีเดี๋ยวมาเราสีอภิธรรมว่าตัวดันดาวว่าวินียังว่าลุเทโลเทโลดาลีดีเราสีตัวตัวดันนี่กูจีเมื่อสิธรรมบริยาปุนาดีเตียมเอ็ดธรรมารียศวิญญาณหัวใจเลยธรรมารีกูเขยไล่เมื่อสุรุษีกูมีอยู่ไปเมียนั้นคุยไปแล้วเปลี่ยนเลยสิไอ้ที่กูมีอยู่ถ้ากระทำเสียอะไรก็รอเอ็งอากูว่าลูกที่เราอยู่สาเร็วแต่พักก็จีบไปสนุกเช่นเลยยศวิญญาณเลยถ้ากับสาบีรีเอ็มยูสากูมีอยู่ที่เราเปลี่ยนเลยยากเลยเนาะตัวด่าเลยเขียเลยขาดหาเลยวิญญาณกระนั้นอุรานะอิดิโอเด็กกับซาเด็กกับอบุดาดามาวิรันลาลูกที่ลูตัวดัมบาลีเราดีเดี๋ยวมันธรรมะกูเข้าใจรู้สิที่ชัดเจนเข้าใจนะฮะเอ็มธรรมะสื่อวันจ้าจะก้าวเนี่ยเฮียเลทักสาวิจังงานนี่กูมาดันเต็มบีร์สิทธิ์มานั่งลงเนี่ยมาออเรทรัดิชันนี่เนี่ยเต็นยาเรียกมาตัวด่าสุเรนนามันเต็นนาฤชีเดขี้ยาสุเรนนามันเต็นนาฤชีเดขาท้าวสุรานเต็นนาฤชีเดวิยากรณ์นาสุรานเต็นนาฤชีที่เหลือที่เป็นเสียใจสมว่าสุอิมาตเมย์สัปปานาวิยากรณะตเมย์วิยากรณะลุต้องทำอะไรต้องลุ่มต้องแม่เนี่ยเอร์ลุ่มยศพยามาคาถาลุต้องนาราศีเดอุดานาสุราศีเดออิติโอเดกาศีเดอับุดาดามาศีเดสาริกาเรศีเดสังฆสาริกาเรมาเลเวที่ต้องทำนี่เนี่ยหัวทาร์สาริกาเรียนเลเวจะช่วยอะไรมาด้วยอ่ะเออจะช่วยอ่ะ
น้างาเสร็จปาร์เรตช่วยมาปาร์เรตบ่อชีอิงูรูเรมาปาร์เรตาสีจันนาตู้ดูสว่าน้างาเสร็จมาป้าบุ๋มยาวอะไรก็อะไรก็อะไรไปน้าวิลามาตู้ดูอ๋อมาเขาวินาตู้ดูสัญญาสัญญาอะไรบัวสารนิเวศไอ้บาลีโนรีเรมาเรมสัตว์การีชีเดบ่พวกงาเดสัตว์การลุท้าวบาลีโนเรมาบุสัตว์การีชีสารกับปาลีสุนัตตะที่ตู้ดันเนี่ยมาเองอุตระนิเกโรมิสิมานิเกโรที่ตู้ดันนี่เรามาเองกูสารกับสุริเอติกัวกูยันเบลทาร์เรฮาริชิลาสวัสดีอีกที่การาสุโรชินเลยเนสับยาเยติกัวสอริบาลาลูลินพิเคราริดาริบยันบาลาเอราสารกับสุริเอติเบมางางาเซกาลุสุราริดาริกาเซวินซาเซอาร์กาวสาบีกูจ้าจันนันลเลลาบีโรตุดีดันนาบอรีเสิร์ชลงมาสูรุษย์ที่หายที่เซวินซามูรีเซวินซาเซียเก่าเนี่ยเฉดียปูบีโรยาพยาลังพวกเราเนี่ยสาวเยติอาร์มาเรกูเตซาวน์ลาเดสาบีขี้ยี่จีอันเนี่ยไม่ได้มาชีวีราโอไม่ได้มาวีลันเนี่ยข้าจารอที่เนี่ยสาวยาฮอทาร์เรติอาร์เรกูทีนี้ที่เราตีอะไรดีเป็นเลยอลังการเก่าเนี่ยนะทุกทุกอย่างทีนี้ที่ดีที่อะไรยาวละนะเป็นปงเป็นนี่เนี่ยยาวละนะรู้ลุสเปลี่ยนบีโร่ทำไมยังโง่ชีไม่สู้ลุสเกี่ยนี่ละสาวเทยยิ้มมาบีโร่อยู่ละไม่สวยทีนี้ยาวชิมายาวยาสบยาพยายามจะดูยาวบีโร่เลี้ยงงานเนี่ยจะยังพอเลยพอจะไม่ยาวเลยฮะพอเรื่อง tradition อย่างพยายามหาเดียร์เดียร์ดีกว่าน้องเนี่ยมาดันเตียนยาน้องเนี่ยมาดันเตียนบีโร่ไลบีสุจ้าแล้วพยายามเรียนวิชาสันดวารีน้องเนี่ยบังเลียนเองงาเซอ๋อบีเซงงาเนี่ยเลียนงาเซทำยังไงจีเบสาวสาวไปที่ยามดวารุเอร์ลูเนี่ยบังมีอาสวะน้องเด็ดน้องเด็ดเตียนบีโร่น้องเด็ดสาวลังเกจ้าเลียนงาเซดีเบยาวเด็กข้าจารามาที่ว่าจะมาสรุปทั้งงานนั่นเต็มบีโร่ปีบอมาซาเต็มบีโร่เย็มมาเดลุที่เราสู้ระบบเอริเย็มมาเดลเชิงงานนี้ซาบีโร่คือซาบีจังงานนี้เต็มเต็มละเรื่องสบีเมลุมันเต็มแม้เนี่ยเย็บีโร่ท้ายองเนี่ยส่วนใหญ่เนาะที่กันนี้ตีจับมาพอตรงบาบิลูร้องส่อเย็บเย็บท้าบีโร่เต็มแม้ลุไม่ชินเลยใช่ไหมพอลุได้ไปพร้อมเลยกันนี้ประกันแค่กับเจ้าสารีดาวมาไปแต่แกกูลีลาเร่ไล่สาเร่ปัญญาเชื่อมาดับพันไหนนะฉันเองก็กูริมพันไหนน้องลิอุมาเป็นผิวสาเร่รูปาเร่รูสว่าเปลี่ยนพันลูกมาไม่ยากเลยจะชัวร์เอฟแต่มาฉันฉันเองก็กูริมาเปลี่ยนพันลูกยากแล้วเราสาบียีตาสุราเลยยังเลยมือริมยายสิยามาบีมาเร่เอ็งว่าแค่กายีเรศาคุชิงพับผูตลอดแค่ตอนแค่ริสิเรบอกเนาะเอเอร์ลูที่สาบียีตาเนี่ยเองแต่สาวน่ารำหกเฮเนี่ยเนี่ยสาบียาเตยารอดีฮะคุณลุตินยูเจมเพียนานี่แต่สาวน่าจะที่กันนี่เขี่ยเลยวะสาดในจีรีมาเสียอะไรก็ปูชาไปเลยที่จีรีก็ตินยูจ้าเลยอ๋อตินยูเจมปูชาเจมเพียนเลสเซนกันอ๋อเราได้ข่าจารอเราได้เสกันเลยที่ใดไหมที่เบรีก็เสียบเชียเสียบเชียบีดูรูดเบรีก็เลสเซนกันเอร์ลูตินจ้าเจมเพียนลูเน่เลสเซนกันลาลุเป็นอยู่มาดาบีโรปังการอเรเซเซเลสเซนกันลาลุที่กันนี่ที่ยศพยาเยติยารอเรพงศ์ยูเรเรเป็นอยู่คนจานาคนมาตาคนยาราแต่จำมุลตีกาเสียจีริกับโยระปังกาวดออปราปากีพุทธธรรมรัตนานันตมาธิกโมตังการัตนาทีโนเรตังกาคงทุบพอปีเดียวเลยเท่านั้นยศพยามาชี้เด่นเอามาเลยพยาเดียวตีกุญยาละตังการีเนี่ยปฏิบัติเลยตังการีจะตีกุญยาแล้วตังการีก็ดีลุเตสองลาดีด้วยจังทีนี้ที่เอามาจังมาเจยามาเจมายศพยาหอเรติยาโรดีฮะจุดเด็ดชีบาสวะดีชีบีโรนีรามอ๋อเนาะแล้วดีสิเลยสระสาวนี่เนี่ยเรียนดีสิแล้วมาบุตรที่เดวีเรื่องของพ่อท้องนั่นเนี่ยปกติสิเนี่ยทีกันเนี่ยคิดที่อย่างสิเนี่ยสิอ๋อเอร่าบาบิโลนส์ตินยูเจนจ์สิไหนนะ
ต่นั่นลูกไม่ชีเรนเนฮะตาดนาเจ้าสาวดีเราไม่อานีนี่ชีนี่นี่แต่นั่นลูกไม่ชีเรนเนฮะตาดนาเจ้าแต่จะว่าลูกถ้าใครเสียยี่ดีพี่ก็ได้สักลมแม่นาเวปริยตียาที่ใจยาเนาะแต่อยู่บุตรชีนี่ตั้งยากันละบ้านเราตาดนาชีนี่อุมาเวไม่แต่นอบุสโลชินตาดนาเกิดออกมาเวลูกเกิดบุสระลงกันนี่นี่เลยเวลีไม่แต่นอเรนนี่หาเจ้าตัวอันเดียวนั่งงานนี่มาส่วนพิธีการตัวมองว่าพี่สมมาไม่ชีโร่ละสาวดูชีกางชีมันไม่ดีหรอกปารีจีนมันไม่ดีหรอกวิรมาสวามยามานั่งงานไม่พี่พี่สมมาเต็นจ้าปูชาพี่เตชันเลวชาเนี่ยเตชันนั่งงานนี่มาส่วนเราเช่นปารีเลวดงส่วนวิรมาสวาดีอดีตว่าขันน้ำมายุบปีเรศาเช่นนี้กูนะอดีตว่าขันน้ำมาตัวยุบเดศาลีเช่นนี้เออไอ้รู้ไอ้มันลีนเนี่ยเด็กยศพยาเยี่ยที่ยาดมาเรียห์น้าสงสารรู้ชิบุพับผู้กูไม่ดีเลยสักหนึ่งนี่กูยืนนี่ละดูดีกันเลยไปด่าพยาเดียร์รู้แต่มาอดีตเราลีนเนี่ยสิลูจีนายาเมอเนธามิวภาษาเรื่องได้แบบไม่ดีเว้ยเนี่ยยืนนี่เด็กได้ได้แต่คุยกับหมาเว้ยน้าสงสารไม่ดีเว้ยเนี่ยยืนนี่ได้เลยฮะเป็นลูกมันมันกังงับสิบามรู้ที่ว่าละพมารีก็เฮนูรีก็กู้เสร็จแล้วเนี่ยโอ้โนตัวหารู้สัวประมาณยุทธ์นี่จ้าเลยมันนั่นยุทธ์เด็กบุกเรียกองสุราบารีเป็นมาไม่ได้หูยุทธ์เด็กแต่แกองสุราได้เป็นกับตัวอาอุมาสุราเอกราตงนงูยุทธะไอ้ที่ตงนงูเชื่อวิโรทับใจเนี่ยตั้งแค่องสุจิบอาอุมาเลยอาอุมาหูเชื่อวิสุยอาอุมาเนี่ยเนี่ยส่วนอ้อมที่ลูกเบี้ยพิมพ์มาไปเอริองสุเรศกันแล้วมาอาสุราพิมพ์มาอุยนิยมบีรพิจารณาตัวอุสุราพิจนุพิชนุกับอุสงนามุพิชนุตัวโกเกเรนนาจีนอกจากมาสุราตีวะชิบังโนขอเรมาเนสงเนเอรินับพยาตงสุกุตันดาบีรยุทธะคาถาองนุตัวมันดันเดชิมานับพยาตงสุกุโกเกบีรตันดาบีรอยุทธาปมาริยะตะเกรอมยุทธะมูปอที่หาตรุดีทวินทาได้สักหลงนักอะไรมานอกกันนี่วีจีเรปมาริยุทธ์นี่จะได้ตวหาสุเดสกากะมောင်းหลุดทับเช่นตะเกรอตรุสีมาปาได้มันดานียุทธะแท้มั้ยนอกไปมาปาได้หาก็ตวหาหมอบผู้สวาหาลูกเปียวสวาหาสุรากองยุมงคลานี่ผิดไปซิลูกสู้ตองน่ะปมาก็ตวหาสอมောင်းทุบทับผิดตัวเนาะไอ้เรื่องนี้อะไรก็ไม่ดีเลยสิรวยๆมาๆเลยกงผิดกงนั่นแหละก็เอ๊ะสาบิสระไม่ได้มาเยจีเลยอะไรก็ดีแล้วเรามาเว้ยมาเย็นเนี่ยอะไรก็ดีกูอยู่ซะเลยสิไม่สาวาระสระผิดตัวดีแล้วเว้ยแกกูดีนี่ยอมให้ตาตีสุดเลยกูรอตั้งอาเดมอยู่ๆกันนี่ตั้งอาวะละพ้นน่ะพี่รอสาบิโพธุระได้พี่รอไม่ตัดผู้ไปพี่แล้วมันเดิมตัวตัวเลี้ยงอะไรซาระบาร้อนสักสัตย์เสวยได้สัตย์เสวยได้เนี่ยคำว่าสัจจ์นี่พัดได้ข้าจารอดูจริงสัจจ์สุระอารมณ์พัดได้ไหมสัตย์กันตมรันนี่ดีสับป้องนาฤทธิ์เลยนี่ปาลีโดเรียมาจีดูสิยศพยากับพี่เราเวลามาดูสูรุสิงห์อาเย็นงาเวลามาพิเคราลูกที่เราพี่เราเราจะบอกเองวิธันดาราหางาพยาพเชลาดีโรดิลูบ้านะเออเราอริสันบอกนี่กูชี้เลยไหมสโลชินตุบีรากพยาพเชลาเรศที่ตุบีรายเวียนเลยฮะกรมพยาที่เอายาลาเรลุตัดแต่เป็นเลสยาพิษละมันมีนู่นสิเอริปงนั่นไม่ใช่ไหมเนาะแล้วกรมพยาที่กำยาตัวพิษตัดแต่วาระรีเดตัดแต่ได้ที่สุดเลยตัดแต่อันนี้เป็นกูเลี้ยตัวหัวอย่างยากเลยตัดแต่เป็นกูเลี้ยอะไรยากแต่เรื่องรู้สึกเอริซาลันนี่กูพับไปเลยค่ะมาแต่ภาวะเดียวกูชุ่มยันตรงนั้นในส่วนวิปัสสนาญาอันเอวีสโลเชนเนาะตัดแต่อยู่สานลุกไม่ได้มาเขยันตัวแต่ตัวลุกเทียนไล่ยังกูเขยันตัวถ้าเกิดว่าเราตัดตัวสุรามิสิบุผิดเพี้ยเส้นยิ้มยาละสีเดชสุรากูจีนไหนมาที่ตุ้มีรายได้บัวก็สิทธิ์ได้ฮะที่กรมพยา
ชียาวแล้วนะที่ลมหายฟูนายงานเราตั้งหลายเนี่ยลูกโยมมาไปตัวตุ้มีได้บอกว่ามาพิเศษสิ่งใดฮะแต่ขณะเดินมาไปสิ่งเอ็ดที่ดูเอ็ดที่แต่ด้านอาเลียวจ้าสิ่งเลียบพิบีเปียตัวเนี่ยพิเศษเส้นเนี่ยนะสิพาร์คุมาดีบอกว่าป้าลารามสิวแต่ยังป้ามาลาลูชินปารมีกับป้าเนลลาราโรสไอ้ process เนลลาราตัวออนไลน์บ่ไลน์พิจารณาตะคุบออนไลน์สุดละเพราะว่าตะคุบมาพิเศษนี้ตะคุบสิเอริพิเศษมากะพิบีรพิจารณาเส้นนี้เป็นพิเศษพาร์คุมาพิจารณาทีนี้อาเซนรามจีเนอากูบอกยี่รู้ที่อาหอนี่เลยอัตตังกูไปจีที่อัตตังนี่ฮะเสกอัตตังเจ้าบินเอากับอัตตังปอนี่ละเนาะเจ้าเมื่อส่วนอาที่อาหอนะจะนายจาร์เลยลูกที่อัตตังเนี่ยสาธุดงะอัตตังเมลูกเอาไม่ละมโหมีอะไรเจ้าบ่าวปรมาสาธุเรียนดันคุ้มมั่งสิโรบิอากูเจ้าหนี้เมื่อเสกอัตตังนี่เจ้าไม่ละเอากับเสสเอริปงดันเนี่ยตัวนี่ละบ่าวสุราเลยเสียหายเจ้าเอร่าผมเนี่ยเอาชีวิตสุนะวิปัสสนาญาณเนี่ยมาชีโรยาแต่ยามันนาเก่งอ่ะดูดิชีไรเดียกันกูกูคนน่ะไอ้มันนี่ร้องอะไรดีใจไม่รู้เท่านั้นอะคู่ดียาวนี่ร้องอะไรดีใจไม่เท่ามหัศวรรษอะไรอ่ะอารมณ์ก็ปีเดียจีเป็นคนเนาะไอ้มันนี่ร้องอ่ะเยาว์มหัศวรรษไอ้มันนี่ร้องอ่ะใส่มหัศวรรษอะคู่อะไรก็ใส่อันเด็ดผ่านเนี่ยอุปมาดูร้องสิมีเยกูตัดชีไรมีเยจีไรบีร้องเอริมีฮะกูมีอะไรเด็ดปัทมามีอะไรเด็ดมีฮะสีตัวไปน้าลาระลาดูรีลาเนี่ยเราเนี่ยสีเลนี่นะทีเยเวลออกมาเนี่ยทีเยก็ไม่สีดอกน้าที่บ้านเสียจีเรียบย่อเลยมีเท่ากับนักข่าวเสียไม่ชูเนี่ยตัวรูปย่อเลยมีนะย่อเลยที่ชูเรดูกันเลยเป็นนักข่าวมหัศวรรษเลยดูกันเลยนักข่าวเรามหัศวรรษปัทมาเส้นชูเลยขณะกูมหัศวรรษดูดีเส้นชูเลยเดี๋ยวเราเปลี่ยนว่ามีเปลี่ยนนั่นลูลูเอขณะกูเราเปลี่ยนเออถ้าเราเปลี่ยนนี่เลยสุดเลยมีถ้าเราพิบีเปลี่ยนตัวเลยสุดเลยที่มีงูมีไหนมาตัดตัดโอเสียละสุดละตอนไหนเนี่ยแต่จะบอกลูกที่เปลี่ยนอะไรข้าจะรู้ไม่ได้ไม่จะเอาไปเปลี่ยนอะไรนาซาโตนาซาอินโยสวาตุ้มีอะไรก็พยายามจะเดี๋ยวสุดละเปลี่ยนนี่เนี่ยเราเปลี่ยนอะไรตัวตุ้มีอะไรจะได้หาไปดูเลยพาเลยลูกมีอะไรตุ้มีอะไรจะได้ก็ขนาดดีเด็กคุ้มมันบาลาวก่อนว่ามีสอบยาขนาดตัวตุอาจารย์เนี่ยจะเสถาเราไปสิเนาะอาจารย์จะเสถมุโรสิตัวตัวตุมีละพวกะพัดคู่มาดีอุปาลารามสิบุทีลมมีนายมะมีนายวุสุลสิตัดที่ห้าลูกไอ้ตัวตัดแต่อยู่วาระยิ่งอยู่ตัวอย่างไอ้เราตัดที่สุดเลยกูรู้ว่าสัตย์กูเลล่าบีเรฆามาสับปองงานเอวชีบีรอ๋อยาสับยากับเจ้าเลยโหรงางาวิธันตรามิงพิจเดอริวิธันตรามิงหาคุงาพิจลาเรลูยาสับยาเจ้ารออ๋อวิธันตรามิงตานางาวิญญ์ดีไปเลยก่อนว่ายาสับยาวิญญ์พิจลาเรลูที่วิญญ์เลยหาไม่เปียกผู้เสลาเรลูที่ลูมีมีโมยติดรวยตัวระก่อรวยตัวระดูว่าดีบิวบีโรที่มีมีเนี่ยได้ยานิชาเรามาดูว่าเจ้าเลยตู้มีงูทุกเจ้าเลยแล้วเจ้าเราคนสุดตู้เจ้าบ่งอ่ะแต่ถ้าหากว่าเราทำมาเด็ดดั่งอาสนามียศพยาหอเรียวดูน่าเลยเรื่อยๆไปดูน่าเลยราโรสุดแต่ที่วิธันวิญญาณตันดาวดีตันตระดีแต่ที่วิธันวิญญาณที่วิญญาณลีเบแต่ถ้าหากมาบูเรตุ้มมาไหมตุ้มีรายได้บัวกับวิญญาณสิ่งลีดีไปเลยขอมาพยายามวิญญาณพิจารณาดูเบี้ยวบ่อะไรลูกเอริวิญญาณเลยดีเนี่ยตู้เวลาบัวกันนี่น้าบัวเปียงน้าบัวเปียงน้าบัวเปียงบัวมาเกี่ยวลาบีตั้งแต่ยาเลี้ยลาบีเราก็รู้ว่าพยาพิจารณาเลยที่วิญญาณเลยทำเปียงดูการเปียวเลยสักการะเอริลูกเปียวที่วิธังวิญญาณนะตั้งดาวดิตั้งเดรดิตั้งแต่ยาเรามาพิจารณาเลยอันนี้ยาเนี่ยจะใช้วิญญาณมาบูดีวิญญาณไหมถ้าว่าตู้เวลากันนี่พยาพิจารณาดูการที่เราอยู่ซาไลท์เอาไอ้เรื่องอยู่ซาบีโร่ตู้อยู่ว่าเราทุกพบเจ้าจะได้ข้ามายังไงก็ใช่จะลำเชิดเอยศพยาฮอร์ที่เราไม่พูดที่กูรอฮอร์ได้มากกว่ามีเจ้าได้มากกว่ามีซาบีโร่ตู้ตัวบีโร่น่าช้าจ้าเลยไม่พูดยศพยาก็ปริศาตัวบ้านนะวิญญาณนั้นปริศาตัวบ้านนะ
อดีตสิเวียนสุระเจ้าแม่เพื่อนลารามาบูสีดังลูกเวคนังตีเรื่องไม่จีเวเนสีดังสุระปอรามาบูเจ้าชิบะปอราเวียนนาเวียนสุระบริษัทรูปันนะเจ้าหนุ่มเพื่อนลาเดลุยศพยากะฮอระเนาะอินยันตระปิเสียนาที่เวียนนาตัดตั้มบ่เจ้าเก่งบีโรเวียนเพื่อนเดสุระชิบูเรเอรอดูว่าดีเวียนดีเวเนมีเอลุสบีโรยูซาระจันเนอัตตาวารีเรียยูซานะตุดูเวราโมตุหะตัตตะวาระလို့ပြောတာเนาะตัตตะဒိဋ္ဌိဖြစ်သွားတယ်သူကအဲ့တော့ဒီကနေ့ခင်မာလည်းပဲဒီယူဆတွေကအတ္တမများတယ်မြတ်မပြေမာလည်းပဲကြည့်မယ်ဆိုလို့ရှိရင်တော့တော့အသက်တို့လက်ပြာတို့ဝိညာဉ်ကောင်တို့နော်ဝိညာဉ်ကောင်လေးလက်ပြာကောင်လေးလူတွေကအသက်ထွက်သွားတယ်လို့သူတို့ပြောတာဒီအသက်ထွက်သွားတယ်အိမ်မော်က9ရက်မဆင်းဘူးဆိုတာတွေတို့เนาะเย็บไม่เลยดีวุโรสร่าเนี่ยที่อเปญทรินทรัดดิชั่นอย่าอเปญทรินสู้กิสสะไม่ใช่อูอติก็บาไอ้ไตตีเลยชินะมาดาเนาะเปียวลูกก็တော့ย่าได้ดิยัสสะพยาสาไปมาแล้วเปียวดาเวปกกันตะขณีสอวินลาได้ขณะลูกทีโลเปียวดาเวตรีผิดตาวินเลยลูกไปเปียวดาเวเออบัวตะคู่ก็นี่บัวตะคู่กู้เรลูกไปเปียวดาเวถ้าอเปญอนเนี่ยน่ะเปียวลูกย่าดาเนาะจองจุเสร็จหมู่หลอกไปกูอ่ะน้าเลยย่าดาวุปฏิตันติဆိုတာပြန်ဆက်သွားတဲ့သဘောလေးကိုပြောတာသုတိဆိုတာရွေလျောသွားတယ်ဘဝတစ်ခုဆုံးသက်သွားတယ်ပฏิตันติဆိုတာပြန်ဆက်တယ်ဟောခန္ဓာတစ်ခုပြန်ဆက်ပြန်တယ်ဒီလိုဆိုလိုတာသူကအဲ့တော့အဲတချို့နိုင်ငံတွေမှာဆိုရင် reincarnation ဆိုတာပြန်လည်ဝင်စားခြင်းလူပြည်မှာလည်းရှိတယ်လူဝင်စားဆိုပြီးတော့เนาะအဲ့ဒါလည်းပဲဒီသတ္တတဘက်ကိုခက်လဲလဲအမြင်ဟာမရှင်းလို့ရှိရင်ပုရုဇဉ်ဆိုတာမကဲနိုင်တဲ့အမြင်တွေတော့ရှိတာဒါကြောင့်မို့ဒါတွေကင်းဖို့ဆိုတာကြတော့ယုံနာဓမ္မသင်္ခါရတရားတွေကြကြနနနားလည်အောင်လေ့လာပြီးတော့ဒီပရိစ္ဆေသဘောဘက်ကိုအထက်ထလေ့လာဖို့ယုတ်တရားနံတရားတွေရဲ့သဘာဝကိုအထက်ထလေ့လာပြီးတော့အထက်ထရှုနိုင်မှဒီအမြင်ဟာကင်းနိုင်တယ်လို့ဆိုရင်ဒီအမြင်ကလွတ်သွားဖို့မတမ္မခဲရင်နေတဲ့ဒီလိုဆိုလိုတာပေါ့နော်အဲ့တော့မြတ်စွာဘုရားကဝိညာဏံပရိစ္ဆေသဘောပ္ပန္နံလို့အတိလင်းဟောထားတာဝိညာဉ်ဆိုတဲ့အတိစိတ်ဟာပရိစ္ဆေသဘောပ္ပန္နံအကြောင်းကြောင့်သာဖြစ်တယ်အကြောင်းကြောင့်ဖြစ်တယ်ဆိုရင်အကြောင်းရှိရင်ဖြစ်မှာပေါ့ဖြစ်တယ်ဆိုရင်အကြောင်းရှိလို့ဖြစ်တယ်အကြောင်းမရှိရင်မဖြစ်ဘူးလို့ဆိုကြတယ်အမြဲတယ်လို့ပြောလို့မရပါဘူးသူကအဲ့တော့တခြားနိုင်ငံတွေမှာလည်းပဲဒီလိုပဲ spirit ဆိုတာရှိတယ်ပေါ့နော်တခြားဘာသာတွေလည်းပဲဒီတိုင်းပဲအယူဆရတော့သူတို့တော်တော်များများတိဘက်တို့ဘာလို့ဆိုလို့ရှိရင်အဲ့ဒီက49ရဲ့ဝိညာဉ်ကတည်သွားပြီးရင်49ရဲ့ဆောင်းဆိုင်တယ်ဘဝတစ်ခုတခြားနိုင်ငံတွေပါလည်းပဲအတူတူပဲဒါကြောင့်မလို့ဟိုတရုတ်တို့ဂျပန်တို့ဘာလို့ဆိုတော့သင်္ချိုင်းကိုတိတ်အလေးထားတယ်သူတို့ကဘာလို့လို့ဆိုရင်ဝိညာဉ်လေးဒုက္ခရောက်သွားမှဆိုတည်သွားပြီးတဲ့နောက်မှာဝိညာဉ်လေးအတွက်ကုန်ကြစိတ်တွေအများကြီးခံရတယ်လေဓမ္မကတော့ဂရုပို့တာတောင်တမတ်ဖယ်ထဲတာအခုတမတ်မရှိတော့ဘယ်လောက်ထဲနေတယ်တောင်မသိဘူးနော်အဲ့တော့ကတော့လည်းတမတ်နဲ့သွားလို့ရတဲ့နေရာမရှိပါဘူး။ချီချင်းသွားရင်တော့တမတ်ကဂျမတ်က။အဲ့တော့ဒီအစင်လာလေးတွေကတော့ဒါဘုရားဗဒံနဲ့တော့မဆိုင်ဘူးပေါ့နော်။ဘုန်းကြီးတို့ဂျပန်ပြည်သွားတော့ကကိုရဆန်းတောင်ပေါ်မှာဒီဂျပန်ဘုန်းကြီးတွေရှိတယ်။အဲ့ဂျပန်ဘုန်းကြီးကြောင်းတကြောင်းသွားတယ်။ကိုရဆန်းမှအကြီးဆုံးကြည့်ရဆိုလို့မရှိတော့ဆိုတင်ညာကြီးရှိတယ်။တင်ညာကြီးပဲကြည့်ရတင်ញိုင်းကောင်မှာစัจတနနလှုပ်ထားတာလှလပပကြီးလှုပ်ထားတယ်အဲ့ဒီမဲ့အဲကုမ္ပဏီတွေကလည်းကုမ္ပဏီအလိုက်ပဲကုမ္ပဏီကလူတွေသေလို့ရှင်ချတဲ့တင်ញိုင်းတတ်တတ်ထားဆိုနီတို့နီဆန်တို့ဘာတို့ပေါ့လို့ဟောပြရောက်တဲ့တိုတာတို့အဲ့ဒီကုမ္ပဏီတွေရဲ့တင်ញိုင်းတွေလည်းရှိတယ်အဲ့တော့ဗမာပြည်မှာစေတွင်းကတည်သွားတဲ့ဂျပန်တွေရဲ့တင်ញိုင်းလည်းရှိတယ်ဗမာစေဒီပုံလေးတည်ထားတယ်အဲ့ဒီမှာအဲ့တော့သူတို့ဒီတင်းကြိုင်နဲ့ပတ်သက်ပြီးတော့သူတို့သိစည်းစားကြောင်းတယ်။ဘာကြောင့်လဲလို့ဆိုတော့အယိုးကလေးတစ်ခုရှိတောင်သူတို့ပြန်တည့်သွားပြီးတော့ဟိုမှာထားတာ။ဒီအယိုးအတွက်ထားတာမဟုတ်တော့သူတို့မှဘာယူဆရှိလို့ဆိုခုနက spirit လို့ခေါ်တယ်သူတို့ဝိညာဉ်ရှိတယ်။အဲ့ဒီဝိညာဉ်တွေဒုက္ခရောက်မှဆိုလို့ဝိညာဉ်တွေကိုပြန်ခေါ်သွားတာ။ပြန်ခေါ်ပြီးတော့အဲ့ဒီမှာတင်းကြိုင်မှာထား။ထားပြီးဘာလို့လို့ဆူတောင်းပေးတယ်ဂျပန်ဘုန်းကြီးတွေကအဲ့ဒါကိုဆူတောင်းပေးရတယ်။ဒီဆွေမျိုးသားချင်းတွေကလာပြီးတော့ဆူတောင်းစ
สุดดาวมวยชาวโลกตัวลาบีเราสุดดาวไปยังเราบาลุสุดดาวน่าเราโน่จะบางพงศ์ยี่ดีว่าเมจีเลยค่ะตัวฉันเดินเราด่าบาลุบาดเวลเราด่าเราโน่สุดตัวพี่โอ้เลยที่สปิริตเลยฮะเพราะว่าคู่กองมาอ่อนรู้เลยอะคู่ใช่มาตัวยุพัตเรศมาเป็นตัวฮะเช่นจะด้วยบีโร่มันกันเนี่ยหลานยาวหมดไม่ยาวไปเนี่ยเดี๋ยวข้ายาวนี่มาสโลเลยตัวด่าสุดดาวไปยังเลยยุพัตไปยังสุดละเอร่าสโลสิไม่รู้ยุพัตไปหรือสปิริตเป็นอะคู่เราเนี่ยก้าวยามวันยาวตัวเร็วไม่รู้มาดันสิงห์ล่ะสิเอลูเราไม่ได้อยู่เด็ดตัวเอลูจะเป็นพงศ์เนี่ยพี่ตัวมาที่เป็นยังฮะแล้วด้วยโจชีแล้วเราอยู่ภายในพงศ์นี้แล้วด้วยโจชีฉันน่าจะเลยมายานาพงศ์นี้บางส่วนดูเรื่องอะไรเต็มบีเรนเอามาก็ยังสมยมีวารีเดี๋ยวข้ายาวนี่มาสู้จาระโอ้สู้จาระอะไรมีลูกจาระโอ้ก้าวยามดูดียาวพูดสูงก็สู้ดองไปจาระอยู่ภายไปจาระทีโลรีเล่าจาระกระเป๋ามาเอร์ลุลเล่าถ้าไม่อาซูไหมไม่อาให้สิเนาะทีโลรียูเซมูรีไม่อาให้สิละพอแล้วไอ้นี่อะไรกันมาที่เฮนูรีจาระทำอยู่มีแต่จูบีเร่ข้าจาระพี่อาโกยีเร่มาเจ็บไรตัวจาระที่ตีตัวลูกศิษย์ดูยังอัตตาลีฮะที่ตัวไหวบีเราสู้ดองไปเลยลูกน้องสมันพระมัตตมาสเลยพระมาจีเนี่ยพยายามป้องตัวเองรุ่มยาวเด่นกว่าตัวยูซ่าพระมาจีอันนี้วิโรพันเซนไลเดียข้าเจ้าอินดิบิจิวเอโซลูกขอเลยที่อัตตาลีดีฮะยาจีจะกบาลออกมาสิเด็กเอริอัตตาลีดีฮะน้าสมาพระมาจีเนี่ยพยายามป้องตัวเองแต่รุ่มยาวมูลตัวยูซ่าอเมียวเมียวเบดูดีมาอยู่วาระเรศว่าแต่ละมายาพิการเราเนี่ยชอบอยากจะเห็นคนมีงานเรื่อยอยู่สาเรื่องเฟชั่นบีโอแต่แกก็เล่นไปจ้าเลยดูมาเยอะเนี่ยนั่นเองที่ขนาดเยอะนั่นน้ำเยอะไปสิเรื่อยน้ำเยอะหันเลยสายเจ้าหนี้ทำนะพี่เดลสุราโกตีดีเช่นนี้ฮอดเรื่อยเท่าไหร่ตอนที่สุราโกรอดีเวนี่เมื่อเล็บบีโอนี่เลยลูกสัตย์ยาตัวอยู่สาเนี่ยชอบอยากตัวขอเลยค่ะพี่อาศิตเนี่ยชอบอยากมีกตมันตันตาติวิญญาณนะไม่เจอเจเนวิญญาณสาเพียหาเจอระดองสูดูอับเจอเลยกตมันตันตาติวิญญาณนั่นลูกสูช่วยยังบันทีวัดโอวิธีโอเช่นอย่างเด็กทวีรับเจอเจเนวิญญาณสาแต่ชาวบ้านอุระวัดโอสกัดเจอแท้เด็กนั่นลุยอดีตอุปยระเวมหาราชอดีตสิกุปยระสกัดเจอแท้เด็กวิธีโอขันซาแท้เด็กอากาศสูขันซาได้สกัดเปลือกได้อากาศสูขันซาได้เราบีโร่กุดูกันอากุดูกันเลยจูขันซาได้เราจะรู้ยังไงดีกุดูกันมูลบีโร่อาจจะไม่ใช่กุดูกุดูขันซามาหรอกจิลุลาดีนะไม่คงอ่ะเนาะกุดูกันมูลเด้ดูเรียดานากันมูลเด้เปลือกหัวร้อนเลยดานาจ้าตอนนี้มาฉันทำไม่สุดแต่ไม่ไปดูชั้นหน้ามาหรอกอาจารย์ที่เราลาดินไปดูชั้นหน้ามาหรอกสวีโรปกุนีเนี่ยที่เราดูท่าจ่าเลยบ่เนาะแต่แกย่าหรอกเขาเนี่ยเล่าเด็ดเล่าเด็ดปกุยเยี่ยนนะฮะเขาเนี่ยเจ้าเดียร์เนี่ยปอมบีโรเขาเนี่ยอันนี้ท่าตะคุยย่าเลยเลยที่เราไปอยู่ท่าขันซาได้เด็ดตัดวาสวะที่เทมามิชิแต่ยังบอกกรรมตะกาลกอนัตถิวิปากตะสะกาลกอกันเตียะကိုပြုလို့သူတတဝါဆိုတာမရှိဘူးပါတော့အကြောင်းတရားဖြစ်ပေါ်မှုတာဖြစ်တယ်ဝိပากตะสะဝေရကောအကျိုးတရားကိုခံစားသူဆိုတာလည်းမရှိဘူးဘာဖြစ်တာတော့ဆိုဝေရဏပေါ်ခြင်းညတာရှိတယ်တဘာဝတရားတက်တက်ညတာရှိတယ်သုဒ္ဓဓမ္မပဝတန္တိလောက်သူမရှိခံစားသူမရှိသို့တော့တဘာဝတရားတက်တက်ဒီပြင်အကြောင်းကိုပြုလို့သူဖြစ်လူတွေကယူဆတယ်အကျိုးတရားကိုခံစားသူအဖြစ်ယူဆကြတယ်အင်ဝေတံတမ္မတတနာဓမ္မတကယ်အစ်စ်မှန်တဲ့ဘုရားရဲ့တရားတော်အစ်စ်မှန်အမြင်လို့တို့ဆိုတာပေါ့မြင်မှုအမတမခက်ပါတယ်ဒါနော်လွယ်လွယ်နဲ့တော့မမြင်ဝိပဿနာဉာဏ်နဲ့ဒါကြောင့်မို့လို့ချစ်ချက်ကြုတ်ကိုအထုတ်ဖို့လိုအပ်တယ်လို့အဲ့တော့သာတိကပြောတယ်အရှင်ပြရတဲ့စကားပြောတတ်တယ်ခံစားတတ်တယ်ဒီလုံးသမီးကုသိုလ်ကောင်းမှုကုသိုလ်ကံအကုသိုလ်ကံတို့ရဲ့အကျိုးကိုခံစားတာအဲ့ဒီဝိညာဉ်ကခံစားတာလို့သူကဒီလို
ยอรมยาสับยากะน้าจะยังห่อเกิดอะไรไม่เป็นดูสิกะที่เดียร์ดีกูเป็นดูสิกะเต็งอยู่วิโรดิลูกย่ออะไรนะงาโกรังกะวิญญาณนั้นเป็นสัตว์ตัวปั่นนะวิญญาณสุระเจ้าหนอมเชปวะเจ้าไม่ใช่ดีดีสิสุระไม่ใช่ผู้สุระน้าโกรังจะยังห่อเกิดอะไรลูกยาสับยากะปาร์ตี้ยังห่างกูย่อดูกะมัดโลกูตู้อยู่สาวมัดโลกเด็ดพอปอเนาะเอริบามยาสับยากะปาร์ตี้ตาดนามาตู้เย็ดตานามาอดีญานสุระอ่วยเลยดาวมามีชีวะวะเราพยอละเนาะอุตมีกระดาษสักสักลงพยออุตมีกระดาษอ่วยเลยดาวมันจะโนบุเรตาดนาเนวีดวาบีเดี๋ยวดูเดี๋ยวมียาบุอดีสิพระพิชิตไล่ถ้าเราสักคู่ตู้เย็ดที่อเมียนี่พิชิตอเมียนี่คู่สักน้องส่งลูกพกเข้าถ้าโอ้เอรินาวมายาสับยากะยานอริกุเชนเลมบีรสเซฟอร์เดติยาสิเอริมาวิญญาณสุระที่อติสิงคลีหาตัวเพราะว่ากูบุมาเปียวเนี่ยทวาระดองมากูเด็กทวาระแต่งงานดีกันทวาระสุระตัวมาแม่เมียสิมาพิจารณาสักวิญญาณสิงห์ชอบตัวเราเช่นตอนนั้นวิญญาณกูตัวเราไม่ฮู้บุนะตอนนั้นวิญญาณพิจารณาไม่ฮู้บุถ้าจะมีเมียสับยากะเอริมาที่วิญญาณสิงห์ที่ฮะสัญญาสัญญาเจ้าหนูสวยปีก็พิจารณาสักคนซาเบดิซารูเบซาอุเบซาดิสักคนวิญญาณยศวิญญาณก็เช่นบีระฮอเรยศสีเนี่ยเส้นอายุงูมีบีระวิญญาณคู่พิบอลนั่นเอริวิญญาณกูสักคนวิญญาณลูดาขอลูยาสักคนวิญญาณอะไรพิบีระทีมาไว้ชดยศสีเนี่ยมันส่งยาลูดูว่าตัวดาวิญญาณพิบยังตัวเราไม่ฮู้ฟูเนาะยศสีเนี่ยเส้นส่งลูบอลอะไรวิญญาณนี้ยศสีก็เจ้าอยู่บีโร่พิจารณาเจ้าตู้สักคนเงินเราไปขอเลยนั่นเนี่ยตอนปองสมุกสวยอยู่บีโร่พิบอลอะไรเงินใช้ชีเลยเอริเงินใช้กูตอนนั้นเงินเราไปขอเลยเอริตอนนั้นเงินนี่สักคนเงินอ่ะเจ้าหน้าเราไม่ฮู้ฟูตู้เจ้าเนี่ยตู้เราบีพิบีตู้ก็ตู้พิจารณาทีนั้นมาพิบีทีนั้นมาเงินทีเราสรุปได้ป่ะเออทว่าเราดำเจ้าลูกไม่ยากอ่ะเพราะเราบีผมว่าที่เงินอ่ะเจ้าลูกยากเลยเด็กเนี่ยสับยากเนี่ยที่สิ่งเลยฮะคุปชีบีคุปยตัวนะอะไรนับว่ากูโกสุนะนี่นี่ตาตาสักวันยังสิกาตัวนั้นวันยังสิกาหน้าวันยังสิจีวาวันยังสิกาวันยังสิสามสิบหูเลยไอ้ลูกตัวนั้นเราพยองบีเราไม่พิจารณาเพราะว่าจะคือลูกเราบีเราพยองบีเราพิจารณาเลยทีเดียวเลยกูมีสับยาสิบบีเราฮอเลยไอ้ริมาอุบามาเนี่ยฮอเลยมีสุระเทงกูสวยเราบีเราพิจารณามีกูเทงไม่ยูไปขอเลยเราสู้เทมบอมาพิจารณาเนาะเทมบอมาสวยบีโร่เราเนี่ยมีอยู่เทมีพ่อบอมาสวยบีโร่เราเนี่ยมีอยู่พ่อมีเจนันบอดัสซีบอสวยเราเองเจนันมีดัสซีมีทีลูกเกสบอมาสวยเราเองเกสมีสัญญาสัญญาจังเดียร์ดีมุสวยบีโร่ที่หาข้อตัวลูกเอวิญญาณสุราเลตุเนียร์ลีเนตุตุสัญญาสัญญาจังเดียร์ดีจังทีลูกพิจารณาเอริสัญญาสัญญาจังเดียร์ที่ชกตัวเราเนี่ยทำใจเนี่ยที่เวียนเนี่ยชกตัวเพราะเราบีโร่ทว่ากันเนี่ยทว่าที่เวียนหาคู่เราอยากมาเลยลูกนี่สุดยอดเช่นบีโร่อันดับห้าเลยเอเดจะบอกลูกที่เวียนสุราฮะบริษัทมือปะสัญญาสัญญาจังยองพิเดสุราคุณนี่สุดยอดยานอริคุณนี่อันชิกันเวียนนามหัวบ่าวูเร่บูดาบิดาขณะงาบายีที่คู่เราหาเนี่ยสัญญาสัญญาจังยองพิเดสัญญาขณะงาบาจีก็พิจารณาเลยเอริพิจารณาหาพระเจ้าตถาหาระตัมบวะเจ้าเดียปอละลูกพิจารณาเลยเอริเจ้าเดียชกตัวลูกศิษย์ตุเลชกตัวมาไปยศวิยาสเลปีโรเชมยาเอริลูกเชมยาปีโรที่ลุริเอขณะกูขณะงาบาหาสัญญาสัญญาเจ้าเนี่ยพิจารณาที่ตั้งชื่อเทียนชามาจีไลเมสโลศิษย์พอยู่เลยตั้งนามาชีเลยขณะกูยี่อะพระเจ้าเสพเช่นนี้เลยลูกชิ้นเจ้าลีบากะทับปัญธาลูกเสพเช่นนี้เลยไอ้ที่เจ้าลีบากูไปอาหารลีบาลูกขอร์นเนาะดูเรียจีนิสาอาหารสายาลูกตันนี่บีตันนี่ตันนี่บีตันนี่เดชเช่นนี้จ้าเกบลีการะอาหารสุดเจ้าเดียสาตาวีโรดูเรียเดชเช่นนี้จ้าเนาะไอ้ลูกเวจันเนธเมพัฒนาหาระ
พันดาวูมีบิวบีรับเช่นเดวีรนาหาระเซรนาหาระเซรนาวูมีบิวบีรับเช่นเดวิญญาณหาระวิญญาณวูมีบิวบีรับเช่นเดสัญญาสัญญาจาวดีอาเรลุสโลเรกังกูมีบิวบีรับเช่นเดมโนเตเซรนาหาระพันดาวูจาวบิวบีรับเช่นเดวีรนาขันซาเจดีพันดาวูจาวบิวบีรับเช่นเดเอรลุสัญญาสัญญาจาวดีชะมีบิวบีรับเช่นเดเออลูกว่าที่ลูเรียขานากูฮะอะกูลูสัญญาสัญญาเจ้าเนี่ยจำชัดเลยเอริสัญญาสัญญาเจ้าเนี่ยฮะพระเจ้าพิจารณ์ที่อาหารนี่ฮะพระเจ้าพิจารณ์สูตรนาเจ้าพิจารณ์ตนาก็พระเจ้าพิจารณ์สูตรวีรนาเจ้าพิจารณ์วีรนาสิลูตนาพิจารณ์ขันธ์มือสี่อย่างลูที่ขันธ์เช่นเนี่ยตนาสวาปโอเรปอเอริขันธ์มูสุระปุถุชนลูกพิจารณ์เราสออายุนั้นสิ่งเนี่ยสัตว์ตัวปีเนี่ยพัฒนาชีลูกพิจารณ์อายุนั้นสิ่งเนี่ยพัฒนาสัตว์ตัวปีเนี่ยพัฒนาสุระอายุนั้นชาวบ้านลูกสุระโอกาสนี้ชีลูกพิจารณ์โอกาสไม่ใช่สัตว์ตัวปีมันไม่ฮอกฟูลิมยศิชิมาจิเมอายุนั้นสัตว์ลูกยาบุนาชิมาสัตว์ลูกยาเอริลูสัตว์มูที่โอกาสนี้ดูเรียเองอายุดีครับพระเจ้าสิ่งนี้ยาราเราสอนายุดีชีลูกนายกกับพระเจ้าเชียร์นะเราสอปริตริสเอกวิญญาณลีโปล่าที่ปริตริสเอกวิญญาณลีอ่ะพระเจ้าเชียร์นะเราสอเต็งคาราชเต็งคาราพระเจ้าเชียร์นะเราสอเอาไว้สาจังเราดีลูปริศน์มาปั่นผ่านยศวิญญาเทพีคุณลูกหัวตัวนะเนาะสรุปแล้วก็อาจารย์เดียร์เรียนมันเนี่ยอจุเตียะริมันเนี่ยสายาสายาอจองเตียะโซ่ပြီးတော့ဖြစ်တာဣမတမိန်တတိဣဒံဟောတိဒါရှိလို့ရှိရင်ဟိုဟာရှိမယ်ဣမတမိန်အာတတိအจองเตียะမရှိဘူးဆိုရင်အจุเตียะလည်းမရှိဘူးဣမတဥပ္ပါဒအจองเตียะဖြစ်ပေါ်လာခြင်းကြောင့်ဣဒံဥပ္ပစ္စတိအจุเตียะဆိုတာဖြစ်ပေါ်လာอิมัตตนิโรธาอจองเตียฉุบตัวไปဆိုရင်အကျိုးတရားလည်းฉุบသွားတယ်လို့ပရိသတ်သမုပ္ပါဒ်မှာဒီ၄ချက်နဲ့မြတ်စွာဘုရားရှင်းပြီးတော့ဒီလိုဟောတာเนาะအဲ့ဒါလို့ပရိသတ်သမုပ္ပါဒ်နဲ့ရှုမြင်သုံးသပ်နိုင်ပြီဆိုရင်ဒီအကြောင်းရှိလို့ဒီအကျိုးရှိရတယ်ဒီအကြောင်းฉุบလို့ရှင်ဒီအကျိုးလဲချုပ်မှာပဲလို့ဒီအမြင်ကိုမြင်လို့ရှိရင်သာဝရတည်မြဲတယ်ဆိုတဲ့တတ္တအယူဆွဲဟာလည်းပဲမရတည်နိုင်တော့ဘူးသာဝရပြတ်ဆဲသွားတယ်ဆိုတဲ့ဥစ္စေကအယူဆွဲဟာလည်းရတည်နိုင်စွာမရှိတော့ဘူးအကြောင်းနဲ့အကျိုးပေါ်မှာဆင်ញင်စဉ်းစားမိလာပြီးတော့ဒီယူဝါဒတွေကိုရှောင်ရှားနိုင်တယ်ဖယ်ရှားပြစ်နိုင်တယ်ဒီလိုမဟာတဏသင်္ခယတုံမှာရှေ့ပိုင်းမှာမြတ်စွာဘုရားကဟောကြားခဲ့တာဖြစ်ပါတယ်။အဲ့တော့တာတိယဟန်ရဲ့မိစ္ဆာဝါဒဆိုတာတတ္တဝါဒကိုပြောတာဖြစ်တယ်။ဒါကြောင့်မို့ဒီတတ္တဝါဒနဲ့ပတ်သက်ပြီးတော့ခွန်ကြီးတို့တွေလွတ်ကင်းမှုရှိအောင်တတ္တဝါဆိုတဲ့အယူအဆအထင်မြင်တွေပျောက်သွားအောင်ယုတ်တရားနန္တရားတွေကိုသာရှုမြင်သုံးသပ်နိုင်တဲ့နာမရူပပြိစေတဉာဏ်ကိုရအောင်ကြိုးစားအားထုတ်ကြအောင်နာမရူပပြိစေတဉာဏ်ရပြီဒီနန္ဒီယုတ်တွေဟာဆံရဆံရအကြောင်းတွေကြောင့်ဖြစ်တယ်လို့အကြောင်းတွေပါတွဲဖက်ပြီးတော့မြင်လာလို့ရှိရင်ပစ္ဆယပြိခာဉာဏ်အဲ့ဒီနာမရူပပြိစေတဉာဏ်ရလာလို့ရှိရင်ဒိဋ္ဌိဝိတ္တုတိအမြင်တစ်ခုဟာစင်ကြဲလာပစ္ဆယပြိခာဉာဏ်လို့ဆိုရဲအကြောင်းမှတွဲဖက်မြင်လာလို့ရှိရင်ကင်ခာဝိတရဏဝိတ္တုတိလို့ဆိုရဲယုံမတန်တရားတွေနဲ့ပတ်သက်ပြီးတော့လုံးဝကင်းသွားနိုင်တယ်။အဲ့တော့အနည်းဆုံးခွန်ကြီးတို့တွေနာမရူပပြိစေတဉာဏ်ရင့်တန်အောင်နဲ့ပစ္စယပြိကကုသနာမှာရရှိအောင်ကြိုးစားအထောက်ကြအောင်ဖြစ်တယ်။နာမရူပပြိစေတဉာဏ်နဲ့ပစ္စယပြိကဉာဏ်ဒီနှစ်ခုဟာဝိပဿနာဉာဏ်ရဲ့ဖောင်ဒေးရှင်းပဲဖြစ်တယ်။ဝိပဿနာတရားအထောက်မဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာဒီဉာဏ်နှစ်ခုကိုရအောင်ကျိုးစားအထုတ်ပြီးတဲ့ခါမှာဒီတဘာဝတရားတွေယုံနဲ့ဓမ္မတဘာဝတရားတွေကိုဆက်လက်ရှုမြင်သုံးသပ်ခြင်းဖြင့်မမြဲတဲ့သဘောတွေဆင်းရဲတဲ့သဘောတွေက
กูไม่ไปเนี่ยตัวบริถ้าเรากูชิมยันต้องนั่งหลานไหนบินเอาสมาเต็งคาราเดียรีบอมายิงเวลุเต็งคาราเดียรีบอมาตัวดามูรีจะเซลุเต็งคาราเดียรีชงยิ่งยาในบางกูยินด้วยบีรอกิเลสอะไรอารมณ์กงสงะทุกข์ขัดใจหาสัตย์ใจมาพิบาร์เลยถ้าจะมุดยาเช็คเห็นดูแล้วจะไปได้บ้างเนาะพวกเราเนี่ยสาวหัวใจเรามุกเรติยาเรามาชิมยันต้องนั่งชิมเช่นยาสาวพี่อาติยาเราเนี่ยปัตติบีรอมาอยู่เนี่ยอยู่ซาริไม่พิเศษใจอ๋อเปย์ยามะไม่มีอุสุราสวยๆมีมาดาบีโรยุนันมาติงคารามยาลาสีเรศุเรมีมิมิรุตันมาสวยมีอ๋อเช่นจะจูโกอาทุกดงมุทัยจะภาษีกงตัดทีเขมิดาปุยตัดวามยาสวาขันธ์จะวาจีตัณฑวามยาสวาสียังกว่าขันธ์จะวาจีมิดาอิจังตุงกาพยังสิญญาจะวาจีดายิจังสงฆาภิญญัญญะวาติสิญญัญญะวาติเอสิจัมมาสิจัมมาสิจันตาสิจันตาโยยาสันตะปิวาสิเอสิจัมมาสิจันตาโยยาสันตะปิวาสิอนันตทุกขปิงะสามิตาบุญเณจุติงะมามโนตระติตะเวตัมปวายันตุทุกขันตะกามิตาบุญเณจุติงะมาสุปังปุอะมิตาตะหุยอมอยู่ปาวินเวลาเมนิยองญิเสยยงปองสงยะจิญญังตะวิตันจิเมอุตตงนุสงญาสวาตัตตวะโตอิมโนตระติเมญะผุสินเอจีลินติเยเซนจีจินสิณะลงดีหุโตเยอัญญีอตวินัยทุกขะปิงะสาสินทาวระเอมยะจีนาตายาปุญนังฉันนาทุกขะดีหุโตกุมุฏฐราจาวันโนติหงลันตาวันตาสวนมิวุมุงลูละเยจีนุเวจงภูปัญญะกงนิภิเวทุกขันตะกาลีอ๋องลีเดยอเสตตินปัญปิติริหุโตยะนันโนติปวายันตุกังสวามะติจัยไลนิจาวาสิคงตะติ